안녕하세요. 오늘 찍어볼 황토방은 4평 황토방입니다. 4평 정도 되는 규격의 이동식 황토방이고 정면 아공입니다. 입구가 보이는 정면부에 이렇게 아궁이가 나있고 가마솥은 따로 없고 벽면에 아궁이가 들어가 있습니다. 외부 벽체는 전체적으로 이렇게 황토 벽돌을 사용했고 굴뚝도 이렇게 보이고 이쪽에 보일러실이 있습니다. 귀뚜라미 전기 보일러 설치되어 있고 보일러하고 이제 가마솥이 아닌 저 아궁이하고 장작 아궁이하고 겸용으로 이렇게 난방이 가능합니다. 실내 한번 들어가 보겠습니다. 실내는 보시면 지금 이렇게 입구 출입문을 열면은 바로 앞에 화장실이 있고요. 내평형인데 생각보다 화장실이 넓습니다. 온수기도 들어가 있고 변기 세면대 샤워기 갖출 건 다 갖추고 있습니다. 그 안쪽에는 이렇게 안방 하나 있고요. 단칸방으로 전기랑은 지금 아직 설치가 안 되어 있습니다. 지금 마무리 공사 작업 중이라 불은 지금 켤 수가 없습니다. 또 2평에서 3평짜리 황토방을 제작하게 되면 화장실을 넣기가 힘든데 이제 화장실까지 넣기 원하는 고객 침대를 타겟으로 해서 이렇게 화장실 넣고 한 편 정도 늘려서 4평형으로 이렇게 제작을 해봤습니다. 그럼 여기서 땀도 빼시고 땀 빼시면은 화장실 가서 샤워도 하실 수 있고 볼일도 보일 수 있고 훨씬 실속적이라고 볼 수 있죠. 밑에는 이제 한지 57 장판으로 마감이 되어 있고 바로 밑에 그 황토 명인이 특화를 낸 황토 구들이 들어갑니다. 바깥에서 장작을 떼우면 여기가 이제 뜨끈뜨끈 젖어지지는 황토 구들방이 됩니다. 그런 식으로 되어 있고요. 오늘 4평형 이동상도 한번 촬영해봤고 상담을 원하시면 상담 연락처로 연락 주시기 바랍니다. 시청해주셔서 감사합니다.